네, 이 영상의 닉네임을 가지고 계신 분들께 진심으로 사과드립니다. 그리고 이 영상에는 욕설이 없기 때문에 재밌게 끝까지 봐주세요. 네, 그럼 시작하도록 할게요. 네, 안녕하세요. 오랜만에 실시간 킨 구미입니다. 오늘은 액기를 만지면서 소통을 해보도록 할게요. 많이 많이 들어와주세요. 수박님 안녕하세요. 모두들 안녕하세요. 반갑습니다. 나는 공주님 안녕하세요. 네? 뭐죠? 네. 혹시 나는 공주님 공주병이세요? 네? 님이 정말 공주라고요? 정말 공주병 맞네요. 네, 차민님 그러게 말이에요. 욕까지 하시는 건 아닌 것 같은데요? 저는 제 실시간인데 어떻게 신경을 안 쓸 수가 있죠? 그리고 지금 제 시청자들이에요. 님이 왜 자꾸 제 시청자들한테 뭐라고 하면서요? 왜 자꾸 시청자 불쾌하게 하세요? 네? 정말 어이없는 건 제가 어이없는 거예요. 진짜. 나는 공주 남친님 안녕하세요. 잘 오셨네요. 무슨 일이냐면요. 지금 나는 공주님이요. 지금 저희 시청자 불쾌하게 공주병이라고 홍보하고 다녀서 제가 따끔하게 한마디를 했더니 이렇게 뭐라고 하네요 저희한테. 진짜 완전 사이다네요. 네, 저는 이제 꺼야 될 것 같아요. 그럼 여러분 다음 실시간에 봐요. 하나, 둘.